ป๊าดโธ่ ธิดาลาวฮ้องเพลงจั่งใด จั่งให้ต้นฉบับอดบ่ไหว เข้ามาเคลื่อนไหว คอมเมนต์ว่าแบบนี้ทันที สบายดีเอฟซี มาพบมาพ้อกันอีกแล้ว อย่าฟ้าวเบื่อ อย่าฟ้าวหน่ายกันเด้อ โดยเฉพาะเอฟซีน้องธิดาลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาวก็ได้เนาะท่านผู้ชม เพราะว่ามาเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องหลายก็หลายคนสิเบื่อ หลายคนก็สิเว้าให้ โอ้ย คือบ่ไปเฮ็ดคลิปผู้นั้นแหน่ คือบ่ไปหาผู้นี้แหน่ สิมาเฮ็ดคลิปแต่ย่องยอปอปั้นศิลปินคนบ้านเจ้าของหลาย ก็สิว่าแนวนั้นเด้ท่านผู้ชม เพราะว่าเฮ็ดแนวใดล่ะ กระแสของน้องธิดาลาวมันก็กำลังมาเด้ มันมีหลายเรื่องหลายราว ซึ่งเฮ็ดให้เฮาบ่สามารถออกจากน้องไปได้นะ กำลังสิไปเฮ็ดคลิปเฮ็ดข่าวผู้อื่นแล้ว ก็เห็นเรื่องราวของน้องธิดาลาวโผล่ออกมาติ๊กๆ โผล่ออกมาอีกแล้ว ก็เลยอดใจบ่ไหว เลยเอามาอ่านซะก่อนนะท่านผู้ชมเนาะ เอา เรื่องราวมันเป็นไปเป็นมาคือแนวใดเนาะ เฮาต้องยอมรับซะก่อน น้องอาจจะบ่เป็นศิลปินที่หน้าตาดี น้องอาจจะบ่เป็นศิลปินที่ฮ้องเพลงละม่วนไพเราะที่สุดในลาวและก็ไทย แต่ปฏิเสธบ่ได้ น้องธิดาลาวคือศิลปินคนหนึ่งที่มีความสามารถทางด้านการฮ้องการรำ บ่เป็นสองรองไผ บ่ว่าจะเป็นลูกทุ่ง เพื่อชีวิต แม้กระทั่งหมอลำ สามสี่แนวนี่ น้องได้หมด อาจจะว่าเสียงบ่เพราะที่สุดแหละ อาจว่าเสียงบ่ม่วนที่สุดดอก แต่ว่าน้องได้หมดใด๋ บ่ว่าจะเพลงใดโด่งๆดังๆ มาให้น้องฟังสองรอบ น้องได้หมด น้องสามารถขับฮ้องได้หมดเนาะ ช่วงแรกๆ ก็น้องก็จะฮ้องเพลงที่เก่าๆ เพลงที่ตนเองถนัด แต่ต่อมานี่เริ่มแล้วเด้ เริ่มเอาเพลงโด่งดังในกระแสสังคมโซเชียล เริ่มเอามาขับกล่อม เริ่มเอามาขับฮ้อง แต่บ่ได้หมายความว่าน้องเอาขึ้นเวทีฮ้องนะ น้องก็ฮ้องตามไลฟ์สด ไลฟ์สดตามที่น้องง่วงน้องเหงาอยู่ทางบ้านเก่าโพนยานาง น้องก็อัดคลิปขึ้นมาฮ้องรำทำเพลงไป ลักษณะแบบนี้นะทุกคนเนาะ เรื่องการขึ้นเวที แท้น้องมีเพลงเป็นของตนเองแล้ว น้องก็จะส่วนใหญ่จะใส่เพลงตัวเองขึ้นเนาะ แล้วบัดนี้น้องไปฮ้องเพลงของผู้ใดทุกคน อันนี้ข้อย เพลงนี้เว้าตามซื่อว่าข้อยก็เคยได้ฟัง แต่ข้อยก็บ่ฮู้เจ้าของเพลงเป็นผู้ใด ข้อยหาก็บ่ฮู้ โอ้ เจ้าของเพลงชื่อว่าแนวนี้นี่บ่เนาะ ธีรพงษ์บ่ บุญญบุตร ท่านผู้ชม น้องธิดาลาวก็ฮ้องเพลงนี้สั้นๆ ฮ้องประมาณ 25 นาทีนี่แหละเนาะ เจ้าของเพลงต้นฉบับก็ได้เข้ามาคอมเมนต์ว่า อีหล่าคือฮ้องม่วนแท้ และธิดาลาวก็ไปตอบว่า ขอบคุณอ้ายหลายจ้า ว่าซั่นเด้ แล้วน้องก็แคปเอาคอมเมนต์ตัวนี้มาใส่กับวิดีโอตัวเองฮ้อง บอกว่า ว้าว ว่าซั่นเด้ อ้ายที แม่นหยัง อ้ายที อ้ายทีเล็ก ว่าซั่นเด้ แล้วน้องก็มาเขียนว่า เจ้าของเพลงมาคอมเมนต์เอง ป๊าดโธ่ หลังจากที่น้องโพสต์ เดี๋ยวนี้หากะโพสต์มื้อเช้านี่นะ 1 ชั่วโมงที่ผ่านไปนี่ เอฟซีแฟนคลับก็เข้ามากดไลค์ ห่วย เกือบฮอดแสนแล้วได้กดไลค์นี่นะ โอ้โห ท่านผู้ชม ทั้ง บ่แม่นเด้ ตัวนี้หมายความว่าคนมาเบิ่งเกือบเป็นแสนแล้วเด้นี่ 60,000 กว่าแล้วท่านผู้ชม คนกดไลค์นี่ 300 กว่าครั้ง คนกดแชร์นี่ 30 สิฮอด 30 กว่าครั้งแล้ว มันบ่ธรรมดาเด้ทุกคนเอ้ย นั่นหมายความว่าศิลปินอยู่เมืองไทยนี่ เขาเจ้าก็พอฮู้จักน้องธิดาลาวอยู่เด้ ท่านผู้ชมเอ้ย ข้อยละคิดว่ามีแต่พวกเฮาเจ้าข้อยจะฮู้จักธิดาลาวอย่างเดียว ศิลปินที่เขาเจ้ามีมาตรฐานสูงกว่านี้ เขาโด่งเขาดัง เขามีการมีงานหลายกว่านี้ เขาก็คงบ่ใส่ใจ เขาก็คงบ่ฮู้จักธิดาลาว แต่ที่ไหนได้ ทุกคนเอ้ย ดันมีคนฮู้จักธิดาลาวเสย เป็นเจ้าของเพลงเองมาคอมเมนต์ มาบอกว่า โอ้ อีหล่าคือฮ้องม่วนแท้ เป็นเจ้าของเพลงเอง เบิ่งแหมทุกคนเอ้ย รายละเอียดไปฟังซะก่อน ธิดาลาวฮ้องเพลงใด และฮ้องว่าจั่งใด ม่วนขนาดใด ให้ไปฟังคลิปนี้นำกัน เก่งดอกแต่มื้อนี้ สิเต้ยส่งให้ม่วนม่วน เพื่อเป็นการสั่งลาผู้สาว อาศัยจังหวะลำยาว กลบเกลื่อนน้ำตา แอมแปะแสดง แต่เจ็บแฮงอีหลี โชคดีเด้อผู้สาวอ้าย เห็นบ่ทุกคน น้องก็ฮ้องตามภาษาของน้องนั่นแหละ คือข้อยเว้านั่นแหละว่าอาจจะบ่ม่วนที่สุด อาจจะเสียงบ่เพราะที่สุด หน้าตาก็ส่ำนี่แหละ ก็คนบ้านๆ เนาะ บ้านโพนยานางเนาะท่านผู้ชมเนาะ จะให้เลิศล้ำประเสริฐศรีไปกว่านี้ก็เป็นไปบ่ได้ เพราะว่าน้องหากว่า 12 ปี การแต่งตนก็ยังบ่ฮู้แต่งเทื่อ ถ้าน้องก้าวเข้า 15 ปียามใด น้องจะมีการแต่งตนแต่งตัวแบบขึ้นสาวแล้ว น้องก็จะเก่งขึ้นตื่ม และสีหน้าท่าทางก็จะสวยจะงามขึ้นกว่านี้ตื่มหั้นน่ะเนาะ แต่ว่าถึงอย่างใดก็ตามท่านผู้ชม ในเมื่อเจ้าของเพลงเพิ่นเข้ามาคอมเมนต์เอง นั่นหมายความว่าชื่อเสียงเรียงนามกระแสของน้องธิดาลาวก็ถือว่าบ่ธรรมดาแล้ว สามารถเฮ็ดให้ศิลปินมืออาชีพฮู้จักน้องธิดาลาวได้ นั่นหมายความว่ากระแสของน้องก็แพร่หลายเติบแล้วตั๊วนี่นะ นั่นหมายความว่ากระแสชื่อเสียงของน้องธิดาลาวก็กำลังซึมซับเข้าไปในวงการเพลง บ่ว่าจะเป็นลูกทุ่ง สตริง หมอลำ แสดงว่าวงการนี่ น้องได้ไปยืนอยู่กลางใจหั้นเป็นที่เรียบร้อยแล้ว ท่านผู้ชม ปกติแล้วคันถ้าว่าเป็นศิลปินที่บ่มีชื่อเสียง เพลงบ่โด่งบ่ดัง เขาจะบ่ฮู้ใด๋ ศิลปินที่เขามื้อหนึ่งมีงานบักหลายๆ นะ โธ่ สองสามงานก็มี เขาจะบ่ฮู้ใด๋ นั่นหมายความว่ากระแสของน้องธิดาลาวนี่ต้องพอสมควร ต้องมีชื่อเสียงโด่งดังและมาแฮงพอสมควร จึงเฮ็ดให้ศิลปินระดับฮ้องเพลงระดับนี้ฮู้จักธิดาลาวนั่นเองเนาะ ท่านผู้ชม FC แฟนคลับ หลังจากที่คลิปนี้ถูกปล่อยออกมา FC แฟนคลับก็เข้ามาแสดงความคิดความเห็น โอ้ พวกเจ้าเอ้ย 300 กว่าพุ้นใด๋ 300 กว่าคอมเมนต์ ป๊าด โธ่ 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 อ่านไหวบ่น้อ คนนี้บอกว่าเก่งทุกแนวเพลงเลย ว่าซั่น อันนี้พี่น้องชาวลาวก็บอกว่าสุดยอด คอมเมนต์นี้ ต่อไปคอมเมนต์นี้บอกว่ายอมใจนาง เก่งหลาย ว่าซั่นเด้ ผู้นี้บอกว่า ดีใจด้วยนะลิงน้อย ป๊าด คลิปฮ้องเพลงแตก 1 ล้านวิว ดีใจด้วยนะครับ เอาแม่นบ่ แตก 1 ล้านวิวอีหลีบ่ ข้อยยังบ่ทันได้เบิ่งเลยเด้อ เดี๋ยวข้อยสิไปเบิ่งอีหลีเด้อ เก่งมาก ว่าซั่นเด้ สุดยอดเลย ว่าซั่น คนนี้บอกว่า โอ้โห ทุกคนเลยเนาะ ท่านผู้ชม ไผจะไปคิดไปฝัน เพลงนี้ก็น่าจะเป็นช่วงแรกๆ ที่ตอนน้องธิดาลาวกลับมาบ้านมาซองนั่นแหละติ ท่านผู้ชมนะ อันนี้ไปซอกบ่เห็น มันทะลุล้านวิวแท้บ่ เดี๋ยวเอาไว้คลิปหน้า หากว่าเจบ่าวลาวไปสอดส่องเบิ่งเห็นก็สิเอามานำเสนออีกครั้งหนึ่งก็แล้วกันเนาะ อันนี้คือความ เขาเอิ้นว่าเป็นตาหน้ายินดีของ FC แฟนคลับที่เห็นแบบนี้ เฮาก็ดีอกดีใจ บ่คิดบ่ฝันว่าศิลปินระดับนั้นจะฮู้จักธิดาลาวและเข้ามาคอมเมนต์ย่องยอสรรเสริญ ก็ฝาก FC แฟนคลับเนาะ กดไลค์กดแชร์กดติดตามไป เพื่อเป็นกำลังใจให้เจบ่าวลาวและก็น้องธิดาลาว สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี